웃어 힙합을 사랑하시는 시청자분 구독자 여러분 반갑습니다. 24/7 칠링입니다. What's good? I'm 24/7 chilling. Now I'm making a reaction videos for overseas hip-hop, R&B, and all the black music. And I also making a street fashion live video. If you like my channel, please subscribe, like, and notification. You already know. Blast 24/7 chilling. 사실 오늘은 제가 RPT MCK의 랩비엣 파이널 리액션 비디오를 업로드를 생각을 하고 있었고 촬영을 하려고 했는데 지금 며칠 전부터 어떤 구독자분들께서 계속 지속적으로 YC의 뜨옹이라는 곡을 좀 들어봐 달라라고 메시지들이 계속 오고 있었어요. 근데 YC 가로 열고 리메스틱이라고 해놨는데 그럼 리메스틱이 또 다른 랩 네임을 갖고 있는 건가? YC라는? 리메스틱과 YC가 같은 인물인가요? 다른 인물인가? 이거 좀 알려주세요. 어찌됐든 같은 인물인 걸로 보여지는데 리메스틱 유튜브 계정에 뜨옹이라는 오디오가 올라왔습니다. 동상이라고 해석이 되던데 이게 단순한 곡이 아닌 것 같더라고. 가사를 해석을 해보니까 누군가와 어떤 비프, 디스가 있었던 것 같은데 와, 이게 알려주시는 분이 없어가지고 유튜브를 되게 열심히 찾았다가 히스토리를 조금 알게 됐어요. 또레나인이라는 어떤 베트남 래퍼가 있는데 이분도 유명하신 분인가 봐요. 이분이 11월 15일날 어떤 음악을 업로드를 합니다. 근데 거의 제가 가사를 해석을 해보니까 지금 랩비엣에 나오는 래퍼들 그리고 랩비엣이라는 TV쇼 자체를 좀 싫어하시는 분 같았어요. 좀 비판을 하는 가사였던 것 같습니다. 근데 그 비디오에 싫어 요소가 되게 많더라고요. 보니까 유튜브에 이렇게 뉴스처럼 올리시는 분들 있잖아요. 또레나인이 리메스틱을 디스했다는 식으로 이제 뉴스가 나오더라고요. 그러면은 이 YC의 뜨옹이라는 곡은 그 또레나인이라는 래퍼의 디스에 대한 답을 알리는 곡이 되는 거라고 봐야 퍼즐이 맞는 것 같아요. 근데 이게 제가 설명이 잘못됐으면 잘못됐다고 댓글을 좀 남겨주세요. 정정하게. 일단 그런 것 같습니다. 그러면은 이 YC의 뜨옹 가사를 막 해석을 막 해봤거든요. 100% 된 건 아니에요. 구글 번역이 한 50%는 됐는데 저는 무슨 말을 하는지를 알 것 같아. 저희 한국이라는 나라 자체도 쇼미더머니라는 TV쇼를 지금 9번째 시즌까지 하고 있는데 힙합씬에 왜 논란이 없겠습니까? 쇼미더머니라는 TV쇼가 한국 힙합씬에 끼치는 영향에 긍정적인 면과 부정적인 면이 공존을 하겠죠? 이거는 아마 어느 나라를 가든 인기 있는 힙합 컴피티션 TV쇼가 가지고 있는 어떻게 보면 숙명적인 거라고 생각을 하는데 뭐 얘기가 길어질 것 같으니까 자세한 얘기는 이 음악을 들어보면서 얘기를 해보도록 하겠습니다. 어쨌든 이 영상은 올라갈지도 모르고 잘릴지도 모릅니다. Yeah, okay, let's get into it. Yup, are you enjoying watching my video? Have you still not subscribed to my channel? Yo, check it out. Tụi mày phải biết đến tao. Dù đã nổi tiếng hay tao hít lần nào. Nhưng vì Bình Z đã từng biết sao nào. Nên là mày phải biết về tao. 첫 번째 벌스의 가사들이 좀 인상적이야. 너희는 알아야 해. 아무리 인기가 있든 언제 히트를 쳤든 나를 알아야 돼. 일단은 스타 프로듀서니까. 그리고 빈지가 샤라웃을 또 해줬고 그래서 당신은 나에 대해서 알아야 돼. 굉장히 자신감 있는 가사입니다. 언더그라운드에 놀리래. 이게 리메스틱 목소리예요? 오. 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 좋은데?
nên chỉ thấy tình nghĩa thầy trò. Tựa em là mấy thằng tai trâu, không phải tai họa thì anh chẳng ngại đâu. Chẳng là ai cả thì anh hơi ngại đâu. Nhưng nếu em bảo là đại ca thì anh xả cho vài câu. Nghe nói tượng chơi rap đã lâu, nhưng cái flow như thằng chậu. Mới biết rap buổi đầu, biết chạy sau, kẹt từ ngữ cứ chạy. 이런 재밌는 구절이 있어. 네가 오랫동안 랩을 했다고 들었는데, 하지만 플로우는 처음에 랩을 하는 황소 같아라는 해석이 되거든요. 이게 좀 어법이, 구글 번역 어법이 약간 안 맞지만 무슨 말인지 알 것 같아. 네 랩은 랩을 처음 하는 사람처럼 들린다는 일종의 조롱의 의미 같아요. 그 뜨거 거지 아이오. 화상 chỉ là pho tượng, hay ho ra máu và thở phì phò. Em gái cũng đam mê. 아, 비트는 죽인다. 잘 만든다 진짜. Nhưng gặp phải anh thiệt yêu dấu, nên chỉ thấy tình nghĩa thầy trò. Không lòng vòng, I'm like Hải Phòng, on mic trải lòng, nhân đây giải còng, ra xích cổ một bầy dài dòng, cản ngay lại không, bọn mày lại cóng, giống say phải sóng, giống chạy cơ động, mất mày thở dốc không thấy. 베트남 라임을 잘 모르지만 굉장히 라임에 대한 배치나 플로우가 되게 좋은 거 같아. 도 dài ngoài đồng chắc tại thả rông đúng vậy hả ông? Mà giờ này bọn nó thích giận hộ, thích nhục hộ cái thằng mà đám nó hâm mộ, đi chửi hộ và đâm hộ, cuối đời hoàn thân thành người âm hộ, chắc vì thích được ta chọc cho cầm đó. 요즘 그들은 화를 내는 걸 좋아하고 존경하는 사람을 모욕하는 걸 좋아해요. 저주하고 찌르고 바보로 만들고 싶어서 랩비에 통해서 더욱더 많이 유명해지니까 이제 헤이팅이 많이 있는 거지. 헤이러들이 그에게 많이 이제 배드 리플라이를 많이 달고 메시지도 보내고 그런 거에 대한 느낌을 이제 자기가 얘기를 하는 거죠. 쩍 chó thì có gì vui, mày phải biết nghề chọc chó không có đường lui. Tao làm vì đam mê chứ khó giữ bỏ được mùi. Nhìn tụi nó lầm lỗi, tao đành giả vờ là có người xui. Hey, rap thằng này hay là do beat nè. 야, 이거는 벌써 3까지 있어. 와, 대단하다. 너희들은 앉아서 지켜봐. 우리가 수십억 달러를 벌어. 여기서부터 약간 분배로 약간 바뀌는 것 같아. 되게 나는 트랩이든 이런 붐뱁 스타일의 음악이든 다 할 수 있다는 걸 보여주는 것 같아. 난 khi nhạc này đủ hay, những bản thân mới đủ đầy, lúc đó mày mới ngủ dậy trong một bộ cánh chưa đủ bay. Và đầu mày chỉ để trong lúa nên nó nông, lấy âm nhạc là cái nghiệp, đừng bảo thủ thì mày có công. Nhìn mày nát hơn cà phê nên trong lòng tao không muốn động, giết mày chỉ bằng nhịp snare như nhồi bọn bay vào trong phòng trống. Đừng ngộ nhận rằng chúng mày đại diện cho cả cộng đồng, chỉ là một lũ lông bông, thích đi đầu mõm không công. Vì làm gì có cái cộng đồng là từ thằng vua đến thằng chúa tể đều không ăn thua. Vì đường chúa hề đừng tự đề cao mình lên như thế, mà mày nói đúng. Oh, 상대방을 혼내주더라도 비판을 하더라도 확실하게 할 수가 있거든. 그냥 이거는 제 개인적인 생각입니다만 물론 뭐 다르게 생각하는 사람도 있겠죠. 그렇지만 이거는 조금 체급 차이가 많이 나는 것 같아. 한국에서도 쇼미더머니가 한국 힙합 씬에 영향을 엄청나게 많이 끼쳤어요. 긍정적인 영향도 있고 부정적인 영향도 있습니다. 어떤 사람들은 쇼미더머니가 한국 힙합에 필요한 것이다, 쇼미더머니는 한국 힙합에 없어져야 될 것이다 라고 얘기를 해요. 이제 힙합에서도
개방적인 생각을 가진 사람들이 있고 보수적인 생각을 가진 사람들이 있습니다. 실제로 어떤 구독자는 저한테 이런 말을 했어요. 랩비엣은 언더그라운드 베트남 힙합 씬을 망치고 있는 TV쇼라고 저한테 얘기까지 한 사람도 있었습니다. 이제 와서 얘기를 하는 거지만 쇼미더머니 같은 경우도 힙합 음악을 하는 래퍼들이 성공을 할 수 있는 등용문같이 돼버린 게 결국 쇼미더머니가 되어버렸어. 앨범을 아무리 뭐 10장을 내든 100장을 내든 사람들이 들어주지를 않고 경제적인 문제가 다가오고 재정적인 문제가 다가오기 때문에 어떻게든 이 래퍼는 돈을 벌고 싶어 했거든요. 그러면 결국은 쇼미더머니에 참가해서 자신의 이름을 널리 알리면 행사가 많이 들어오고 광고도 찍을 수도 있고 앨범을 내더라도 이전에 무명이었을 때보다 몇십 배, 몇백 배에 달하는 금액을 벌 수 있고 자신의 삶이 풍요로워지고 부자가 되는 래퍼들이 정말 많았습니다. 그거는 어쩔 수가 없어요. 저는 이제 시대가 변했고 이런 TV쇼도 싫어한다고 해서 될 게 아니라 필요하다고 생각을 해요. 왜냐하면 래퍼들이 개인의 경제 사정이 좋아야 더 좋은 음악을 만들 수 있지 않겠습니까? 물론 절박한 상황에서도 좋은 음악이 나오겠지만 결국은 의식주가 해결되지 않는 상황에서 어떻게 음악을 만들겠냐고 저는 그런 생각이에요. 래퍼도 어떤 부모님의 아들이고 어떤 부모님의 딸이잖아요. 그러면 자식이 성공해가지고 TV쇼에 나와서 성공을 해서 부모님 손목에 롤렉스를 채웠다고 생각을 해봐. 부모님에게 벤츠를 사드렸다고 생각을 해봐. 그렇게 효심을 보이면 사람들은 당연히 박수를 치죠. 아 진짜 대단하다. 이 사람은 성공해서 부모님을 위해 행복하게 했다 라고 박수를 치죠. 저는 그런 거라고 봐요. 싫어하더라도 어쩔 수도 없어. 저도 옛날에는 쇼미더머니라는 TV쇼를 그렇게 좋은 시선으로 보질 않았어요. 하지만 결국은 힙합 씬의 발전을 이룩하게 된 게 쇼미더머니의 영향이 없다고 말할 수는 없습니다. 한국 음원 차트에서 10위 안에 상위권에 힙합이 올라가고 그런 것들을 보면서 아 이게 무시할 수가 없구나 부정해서도 안 되는구나 라는 거를 느꼈어요. 정 만약에 래퍼 본인이 아 나는 랩비에 또 필요 없고 킹 오브 랩도 필요가 없어 나는 그런 TV쇼가 없어도 내 스스로 셀프메이드 열심히 허슬해서 나는 이 베트남 힙합씬에 성공할 수 있어 라는 능력과 자신감이 있으면 할 수 있어요. 한국 힙합씬에도 쇼미더머니를 기대지 않고 쇼미더머니 같은 TV쇼를 멀리하고 언더그라운드 힙합씬에서 엄청나게 부자가 될 래퍼들이 있습니다. 그런 사람들이 증명해 보이면 되는 거예요. 그런 사람들은 더 멋있죠. 왜? 나는 이런 TV쇼에 출연하지 않고도 나는 엄청나게 부자가 됐어. 나는 내 실력으로 순수하게 상업적인 흥행을 이뤄냈어. 이거 얼마나 멋있는 이야기입니까? 그렇지 않습니까? 랩비에서 출연해서 성공한 래퍼들한테도 저는 박수를 보내고 싶지만 그런 TV쇼에 출연하지 않고도 엄청난 상업적 흥행을 하는 래퍼가 나왔으면 좋겠어요. 어쨌든 이 YC와 또래나인의 어떤 디스 같은 거를 보면서 저의 생각을 잠시 얘기를 해봤습니다. 근데 어찌됐든 래퍼는 음악으로 또 표현을 해야 되거든요. 음악으로 경쟁을 해야 되는 거. 근데 저는 이건 뭐 얘기할 필요가 없을 정도로 YC의 뜨엉이 너무 압살 수준으로 잘해버려가지고 뭐 할 말이 없을 것 같아요. YC가 리메스틱이 맞죠? 아 맞다면 진짜 이 사람도 랩 되게 잘하는 건데. 자 여러분들의 의견은 어떠신지 모르겠습니다. 의견 있으신 분들은 댓글로 많이 남겨주시고 저희 24/7 치는 채널이 마음에 드시면 구독, 좋아요, 알람 설정을 해주세요. 저는 다음에도 재미있는 영상으로 다시 돌아오겠습니다. 여러분 감사합니다. Peace out. If you want to watch more videos,